สวัสดีค่ะ ค่ะ มื้อนี้ก็มาพ้อกับช่องนัทธา สาวบุรีรัมย์พลัดถิ่นค่ะ นัทเลิกงานเนาะค่ะพี่น้องจ้า นัทคายากยากจ้ะ คายุ่งทั้งงานทั้งไปจับจ่ายเนาะค่ะ มื้อจ่ายกับข้าวค่ะพี่น้องจ้า ก็ได้เทอร์กี้ค่ะพี่น้อง ไก่งวงจ้ะ เทศกาลกินไก่งวงเนาะจ้ะพี่น้องจ้า เนี่ยได้ไก่งวงมา เบิ่ง จับจ่ายเบิดไปตะบักหลายบาทค่ะพี่น้อง ทั้งไก่งวงทั้งอันนี้มาจ้ะ หลายอย่างจ้ะ แล้วก็มีแฮมนำค่ะพี่น้องจ้า มันปนอยู่ในนี่ค่ะ นัทบ่มีเวลามารีวิวเนาะค่ะพี่น้องจ้า แล้วก็ไปได้ตัวนี้นำค่ะพี่น้อง ได้ไอ้ปลา ไปได้ปลามาสองตัวค่ะพี่น้องจ้า ปลากะพงเนาะค่ะ ได้ปลากะพงมาสองตัว แล้วก็ได้หอยแมงภู่มานำ หอยแมงภู่มาแพ็คหนึ่งจ้ะ อันนี้ก็เป็นพวกไก่งวง พวกอาหารกินในเทศกาลอันนี้ คริสต์มาสเนาะค่ะ แล้วก็ถุงนี้ก็มีจ้ะพี่น้องจ้า แล้วก็มีอันนี้นำค่ะ มินพายเนาะค่ะพี่น้องจ้า อันนี้กินกับอันพวกไก่งวงพวกอันนี้เนาะค่ะ อิหยังเขาเอิ้นหยังล่ะ ยอร์กเชอร์บ่พี่น้อง ยอร์กเชอร์ แล้วก็ในนี้ก็เป็นพวกผักต่างๆ ค่ะพี่น้อง แล้วก็มีแกมมอนนำค่ะพี่น้องจ้า แกมมอนนะคะ แกมมอนแฮมเนาะค่ะพี่น้องจ้า ก็มีประมาณสามถุงจ้ะ แล้วก็ได้ข้าวมานำจ้ะ ข้าวหอมมะลิเนาะค่ะพี่น้องจ้า 8 ปอนด์กว่าๆ เนี่ยจ้ะ ทุกทีนะซื้อมันก็จะประมาณ 7 ปอนด์กว่าๆ พี่น้อง มันก็ขึ้นราคาเนาะค่ะ แต่ส่วนมากน่าจะรอซื้อช่วงมันลดราคา แต่ว่าตอนเนี้ยมันบ่ลดหรอกค่ะ 8 ปอนด์กว่าๆ ค่ะพี่น้องจ้า นัทข้าวเบิดกินละค่ะพี่น้อง มันก็สิมีขายแบบว่าหอมมะลิ แบบเฮ็ดเป็นแบบถุงแพ็คละอย่างละโล 2 โลก็มีค่ะ มันแบบถืกๆ แล้วค่ะพี่น้อง 2 ปอนด์กว่าๆ ส่วนมากน่าจะซื้อแบบแพ็คน้อยๆ มากินนะคะพี่น้อง กินอาทิตย์หนึ่งก็ว่ากินเหาะแพ็คนี่มันได้จักอาทิตย์ประมาณนี้เนาะค่ะ แล้วก็นานๆ นัทก็จะซื้อแบบแพ็คใหญ่มาจ้ะพี่น้องจ้า แล้วก็นัทก็ยังบ่ทันได้ไปร้านเอเชียอยู่ค่ะ บ่ทันได้ไปซื้อข้าวเหนียวอยู่ ซื้อแต่ข้าวเจ้ามาก่อน เดี๋ยวเอาไว้หลังคริสต์มาสก่อนค่ะพี่น้องจ้า นัทคายากจ้ะ นัทจั่งสิไปร้านเอเชียเนี่ย บ่ทันได้ไปร้านเอเชียอยู่จ้ะพี่น้อง นี่เฉพาะอาหารที่กินอยู่นี่เด้อค่ะพี่น้องจ้า เทอร์กี้ มันฝรั่งค่ะพี่น้อง ปลากับบักหอยค่ะพี่น้องจ้า ปลากับหอย ปลาสองตัว แล้วก็หอยแมงภู่แพ็คเนาะค่ะพี่น้อง 9 ปอนด์กว่าๆ 9 ปอนด์ 65 พีจ้ะ ประมาณนี้ ปลาสองตัว เดี๋ยวขอส่องพริกก่อนเนาะค่ะพี่น้อง ได้เฟรนช์ฟรายมานำจ้ะ ขนม ซีเรียลลูกชาย อันนี้ไอติม นี่ก็ไอติมคือกันจ้ะพี่น้องจ้ะ เอาเข้าช่องฟรีซก่อนเนาะค่ะ อันนี้เป็นแกมมอน แกมมอน ก็ได้ผักคะน้ามา ผักคะน้านี่มันถืกดีค่ะพี่น้องนะ ก็เลยซื้อผักคะน้ามา อยากกินผักคะน้าหมูกรอบอิหยังก็ว่ากันไป ผักคะน้ากับไข่ดาวผัด เนาะค่ะ กล้วยมานำ ผักกะหล่ำดาวค่ะพี่น้อง แพ็คหนึ่งค่ะ ขึ้นฉ่ายฝรั่ง แอปเปิ้ลแดงให้ลูก แอปเปิ้ลเขียวให้แฟน ส้มเขียวหวาน ผลไม้ นัท บักนาว บักเขือเทศ ผักชีลาวพี่น้อง ได้ไข่แพ็คหนึ่ง อันที่จริงนะซื้อแพ็คใหญ่แล้วค่ะ เพียงแต่ว่าบ่ทันเขาค่ะ เพราะว่าจับจ่ายกับเขา คนหลายคัก อันนี้เป็นกล้วยฉาบนะคะ ต้นหอมค่ะ โยเกิร์ตอยู่ ข้างหน้ากันนี่ องุ่นให้แฟน เบอร์เกอร์ บักพริกค่ะพี่น้อง บักพริก ซื้อมาสองแพ็คบักพริก น้ำดื่มให้ลูก อันนี้ถั่วแปค่ะ ไว้มาตำ ไว้มาแจ่ว ถั่วแป ถั่วแปฝรั่ง อันนี้ข้าวแอปเปิลค่ะพี่น้องจ๋า เบิดแล้วถุง ไอกะพองจ้ะพี่น้อง อากาศมันหนาว นัทก็ได้อันนี้มา เห็นแล้วน้ำลายแตกพี่น้อง หน่วยอีหยังก็บ่จัก แครนเบอร์รี่บ่ แครนเบอร์รี่ค่ะพี่น้อง จะมายำกินกับพริกเกลือก็ว่ากันไปเนาะค่ะ ก็จะแซ่บ โอ้ น้ำลายแตกสดๆ ก็จะส้ม อันนี้ก็เป็นวีตามิกซ์เนาะค่ะ ซื้อมาให้สามี คุณสามี ดื่มอันนี้แทนอาหารเช้าค่ะ แล้วก็เป็นน้ำฟิซซี่เนาะค่ะพี่น้อง สำหรับวันคริสต์มาสค่ะ ซื้อมาสามขวด อันนี้ขวดหนึ่ง พี่น้องจ๊ะ ขวดน้ำ อันน้ำองุ่นค่ะ ตกแตกพี่น้อง นี่ซี่โครงหมูค่ะ ซี่โครงบาร์บีคิวนะคะพี่น้อง BBQ pork ribs ทูน่าค่ะ โอ้ย เต็มโต๊ะเลย เกรวี่ซอสเนาะค่ะ เกรวี่ซอส อันนี้ไอศกรีมค่ะพี่น้อง ขอตู้เย็นก่อน บีทรูทซื้อมาสองขวดเนาะค่ะ กินกับเทอร์กี้ จ้าพี่น้อง นี่ละจ้ะ ที่นัทไปจ่ายกับข้าวมื้อนี้เนาะค่ะ มึง เต็มโต๊ะเลยค่ะพี่น้องจ๋า นัทก็สิเอาไปเข้าตู้เย็นเนาะค่ะ นัทก็เมื่อยเนาะค่ะพี่น้อง เลิกงาน นี่แหละค่ะพี่น้อง กับข้าวมื้อนี้นัทซื้อเนาะค่ะ วันจับจ่ายเนาะค่ะพี่น้องจ๋า เพราะว่าใกล้คริสต์มาสแล้วค่ะ อีกบ่โดนแล้วค่ะพี่น้อง อีกบ่กี่มื้อจ้ะ มื้อสองมื้อ นี่ อันนี้เป็นแฮมเนาะค่ะพี่น้องจ๋า มึง ปลากะได้มา ปลากับหอยเนาะค่ะ น้ำนี่ค่ะพี่น้อง น้ำอันนี้ที่กินมื้อคริสต์มาสค่ะ มันตกแตกขวดหนึ่งเนาะค่ะ ขวดสีขาวตกแตก ก็เหลือแต่ขวดสีแดงนะ ค่อยซื้อใหม่ค่ะพี่น้องจ๋า นัทซุ่มซ่ามเนาะค่ะ มันหลายอย่างโพดเต็มโต๊ะเลยค่ะพี่น้องจ๋า เนี่ยค่ะ ประมาณนี้เนาะค่ะ จับจ่าย ก็จ่ายไปเนาะค่ะพี่น้อง นี่บิลยาวเหยียดเลยพี่น้อง บิลยาวเหยียดเลย เดี๋ยวเบิ่ง 175 ปอนด์ค่ะพี่น้องจ๋า ส่วนอันที่เขาเจ้าอันนี้ลงมานี่คือแบบว่าเฮาใส่อันนั้น บัตรสมาชิกนะคะพี่น้องจ๋า มันก็เหลือลดลงมาอยู่ 160 ปอนด์ค่ะ จาก 175 ปอนด์ค่ะพี่น้องจ๋า ใส่คับคาร์ดเนาะค่ะ มันก็เลยลดเหลืออยู่ 160 ปอนด์ ก็ถือว่ายังแพงนะจ๊ะพี่น้องจ๋า นี่แหละค่ะ เต็มโต๊ะเลยค่ะพี่น้อง เทศกาล บ่ได้ซื้ออันงวงไก่ตัวใหญ่เนาะค่ะ ซื้อตัวน้อยๆ สำหรับครอบครัวนัดกินบ่หลายหรอกค่ะพี่น้องจ๋า กินบ่หลาย แต่ว่าอันนี้คือแบบว่าของซื้อไว้กินมื้อหลังนำค่ะพี่น้องจ๋า ประมาณนี้เนาะค่ะ จ้าพี่น้องจ๋า นัดกะมื้อนี้นัดกะมาให้เบิ่งของประมาณนี้ค่ะ ก็บ่ได้รีวิวเป็นตัวเป็นตาเนาะค่ะ เพราะว่านัดค่ายากเนาะค่ะ ก็ไปสุสาน ไปไหว้แม่ย่าก่อน บัดนี้ไปไหว้ศพแม่ย่า กลับมาก็มาจัดกับข้าว ก็ประมาณนี้ค่ะ ก็ค่ำมืดแล้วค่ะพี่น้อง บ่ทันได้กินข้าวเย็นอยู่ ก็เดี๋ยวนัดจะขออนุญาตไปจัดของใส่ตู้เย็นก่อนเนาะค่ะ แล้วจั่งค่อยหาหยังกินเนาะค่ะ เฮ็ดกับข้าวกับน้ำให้ลูกให้แฟนกินค่ะพี่น้องจ๋า นัดค่ายากอีหลีจ้ะ ก็คลิปนี้ก็ถ้าเกิดว่ามักคลิปนี้จั่งใดก็ฝากเป็นกำลังใจให้นัดแหน่เด้อค่ะ ฝากกดไลค์กดแชร์กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ สิได้บ่พลาดทุกคลิปที่นัดเอาลงจ้า สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ